जीव विश्वास रे मूढ़ मानस किए कहा के कहला ई कलिजुगर मूढ़ मानुष के विवेक पुरुष कहला रे मूढ़ मानुष विश्वास के नहीं जीव विश्वास वाला केंता पत्र कहला अरे निश्वास के नहीं जीव विश्वास रे मूढ़ मानस निश्वास के निश्वास के निश्वास के नहीं जीव विश्वास बाबरे अरे निश्वास के नहीं जीव विश्वास रे मूढ़ मानस अरे निश्वास के नहीं जीव विश्वास रे मूढ़ मानस निश्वास के नहीं जीव विश्वास निश्वास के नहीं जीव विश्वास बाबरे निश्वास के नहीं जीव विश्वास कहाँ से विश्वास नहीं जीवा के बने बाबरे कहाँ के विश्वास नहीं जीवा अरे आसे बारो जाए बारो आसे जाए बारो बारो अरे आसे बारो जाए बारो आसे जाए बारो बारो आसे बारो जाए बारो आसे जाए बारो बारो ऐसे रहिले कोई बूढ़ी आसरे मूढ़ मानस ऐसे रहिले कोई बूढ़ी आसरे मूढ़ मानस निश्वास के नहीं जीव विश्वास निश्वास के नहीं जीव विश्वास आजिर जीवन कालके ना बासी थी के आसरा रे बाबरे केते केते लोक ई मर्तमंत्र जन्म हिदिले बाबरे केही रही बे नहीं बे भवरंग भूमि तले सबे निज निज अभिनय सारी बाहुरी बे काला बड़े विश्वास के नहीं जीव विश्वास रे मुढ़ मानस आसे 12 बाबरे जाए बार आसे हमर भीतर के जाउछे 12 आंगुल आ जाउछे भीतर के बाबरे हम जेटा निश्वास रहउछे बाबरे 12 आंगुल जाउछे तेरे निश्वास छाड़ुछे बाबरे 12 आंगुल पर्यंत छा जाउछे हेले केते बेला दिदी 13 आंगुल हे गला हैं सेदिन कणा हेबा सेदिन हेबा 12 हाथ लुगा चिरी हे गला 13 हाथ परिजन बाबरे के लुगा चिरी हेसी हम जदी 12 हाथिया लुगा दे घिनी थिमा 13 हाथ चिरी हेला लगे देली हेबा बाबरे के लुगा 13 हाथ हेसी आमे जे विश्वास रूप को लुगा देना में पिनी छु ई विश्वास रूप को लुगा हमर शरीर अछि बोली कि आमे केनता बापा केनता मां केनता भाई केनता भोणी बोली जानि पारु छु बुझि पारु छु हमर इज्जत हमर महत्व बोली सब जानि पारु छु हेले बाबरे निश्वास अछि बोली कि ई निश्वास रूप को लुगाटा पिनी छु बोली कि हेले ई निश्वास रूप को लुगाटा जेन दिन हमर थानो ओरे हि जेबा बाबरे से दिन हमर किछे जानि नै पारु केनता बापा केनता मां में पिनी छु कि नै पिनबा कि आगना किने जानि पारु तेरे पर निश्वास के नहीं जीव विश्वास रे मानस आसे बार जाए बार आसे जाए बारंबार 13 हेले होई बुटी ना सरी मुढ़ मानस हेले बाबरे ई निश्वास रूप को लुगाटा केन कोटा चिरी रेसी बाबरे अरे परबाद पर थंदरे अरे परबाद पर थंद नयन थाउजे अंधरे नयन थाउजे अंध नयन थाउजे अंध अरे परबाद पर थंद नयन थाउजे अंधरे नयन थाउजे अंध अरे परबाद पर थंद रे अरे परबाद पर थंद नयन थाउजे अंधरे नयन थाउजे अंध नयन थाउजे अंध अहंकारी अल्प दिने नासरे मूढ़ मानस अहंकारी अल्प दिने नासरे मूढ़ मानस
বিশ্বাস যে গো বিশ্বাস নিশ্বাস রূপক লুগা না বাবরে বাবরে বাজিকে চিড়ি হয়ে যাচ্ছি এরকরি বাবরে পরবাদ পরছন্দ নয়ন থাউসি অন্ধ এটা গোটে কোটা নয়ন থাউসি অন্ধ আমি যদি পরবাদ পরছন্দ পরকুট পরকপট কর্মা বাবরে আর ভাই আমি বিজয় পুরস্কার দিয়ে ভগবান সর্ব মঙ্গলময় করন্তু বলান দেখবা ଆଉ ଛୁଆରନ୍ ଦେଖବା ଜନ ଗୋବର କି ପରିପୂର୍ଣ୍ଣ ହେବ ରାନ୍ ଦେଖବା ବାବରେ ତାଙ୍କର ତଳା ପଥର କୁସୁମ ବୃଷ୍ଟି ହେବ ରାନ୍ ଦେଖବା ବାବରେ ହେଲେ ପରବାଦ ପରଛନ୍ଦ ନୟନ ଥାଉସି ଅନ୍ଧ ଆମର ଜ୍ଞାନର ଘର କେନ୍ତା ଆଜ୍ଞା ମାନେ ଆମର ଜ୍ଞାନର ଘର ହଉଛି ନୟନ ଯଦି ଆମେ ପରବାଦ ପରଛନ୍ଦ ପରକୁଟ ପରକପଟ କର୍ମା ଅହଙ୍କାର କର୍ମା ତାହେଲେ କାଣା ହେବା ଆମର ଜ୍ଞାନର ଅନ୍ଧ ହେଇଯିବା ଜ୍ଞାନର ଅନ୍ଧ ଯିବା ଜ୍ଞାନର ଉପକାର ନୟନ ଆମର ବାବରେ ଅନ୍ଧ ହେଇଯିବା ଆମେ ଯଦି ଜ୍ଞାନର ଅନ୍ଧ ହେଇଗଲା ବୋଇଲେ ଆମେ ଠିକ ରାସ୍ତାରେ ନାଇଁ ଚାଲିବା ଭୁଲ ରାସ୍ତାରେ ଚାଲମା ଏବଂ ଭୁଲ ରାସ୍ତାରେ ଚାଲିଲେ ଆଜ୍ଞା ଆମେ ଅଳ୍ପ ଆୟୁଷ ହେଇଯିବା ଅହଙ୍କାରୀ ଅଳ୍ପ ଦିନ ନାଶ ଏ ମୂଢ ମାନସ ବାବରେ ଅହଙ୍କାରୀ ଅଳ୍ପ ଦିନ କେନ୍ତା ବିନାଶ ହେଲା ବାବରେ ତ୍ରେତା ଯୁଗର କାହାଣୀ ବିରାଧି ବୀରବର ତ୍ରିଭୁବନ ବିଜୟୀ ଲଙ୍କାର ରାବଣ ବାବରେ ସେ ବ୍ରହ୍ମାଙ୍କୁ ଦିନେ ତପସ୍ୟା କଲା আর ব্রহ্মা আনন্দ হয়ে গেলে তার তপস্যা সন্তুষ্ট হয়ে গেলে আইলে রাবণ তুই কাঁ হাতে তপস্যা করছু তুই কাঁ বর মাগুছু মাগবে রাবণ কাঁ বর মাগিলা হে ভগবান বেদ বর ব্রহ্মা মতে অমর বর দিও ব্রহ্মা বলে তোকে অমর বর দেই না পারে কাহিকি বাবরে মর্ত্যমণ্ডলে দেহ বহি দেবতা হেলে বি মরাই জন্ম হইলে নিয়ত অবশ্য পরিবার সদ হ্যাঁ তোতে অমর বর দেই না পারে তোতে গুটে বর দৌছে বলে দীর্ঘায়ুষ করে দিবে বলে দীর্ঘায়ুষ মানে কেতে আয়ুষ দিয়েছিলে তাহাকে 56 ঘণ্টা যুগ আয়ুষ দিয়েছিলে রাবণকে রাবণর আয়ুষ দিয়েছিল 56 ঘণ্টা যুগ হেলে বাবরে যেতবে সীতা হরণ রাবণ মরণ সীতাଙ୍କୁ যেতবে চুরি আনলা রাবণ রামচন্দ্র দেখি তাহাকে মারি দিলে রাবণকে সেই সময় রাবণর বয়স কেতে হয়েছিলা বাবরে সেই সময় রাবণর বয়স হয়েছিল কেবল 14 ঘণ্টা যুগ ভোগ করেছিল তার সম্পূর্ণ আয়ুষ কেতে 56 ঘণ্টা যুগ বঞ্চলা কেতে তো 14 ঘণ্টা যুগ বাবরে আহুরি 42 ঘণ্টা যুগ তার কাহি গলা ইয়ার জগন্নাথ দাস লিখিছেন যে দণ্ডে নিমিষে ছিল প্রাণ আর ছুঁই ন পারে তাকু জম যদি মিনিটে বি যদি আয়ুষ আছে মানে জম ছুঁই না পারে তাহলে সে জম কেনে ফটো দেলা রাবণর বাবরে যেতে রাবণর বাবরে সিংহাসন পড়ি থাকে সিংহাসনের তলে যেতে রাবণ গুড় দিয়ে তার পদ থাপে সেনে মুজরা স্বরূপে থাকে জম তাহলে সে জম কেনতা করে নেই গলা তার আয়ুষ খাও খাও আজ মানে মনে রাখি দিবে তো আয়ুষ খাও খাও সে কেনতা করে মরিগলা কাহিকি মরিগলা বাবরে পুরাণ বর্ণিত গোটে কথা আছে জানা আছে যে 5টা দোষ করে সে আয়ুষ খাও খাও মরি আসে সেটা কেনতা যে শিশু হত্যা করে যে নারী হত্যা করে যে ব্রহ্ম হত্যা করে যে গরু হত্যা করে এবং যে পর অহংকার করে মানে অহংকারী অল্প দিনে আসে মূঢ় মানুষ তেণুকরি আজ্ঞা মানে এই কার প্রতি হিংসা অহংকার কুট কপট নাই করবে ভগবান বিচরণ আরবিন্দর মন প্রাণ দিকে রক্ষি দেবে সঙ্গে কেন আছে কেন আছে আরে বাবরে আরে মহাবাণী দুর্যোধন রে মহামারী দুর্যোধন চালি গলে ফুটে পদ্ম চালি গলে ফুটে পদ্ম বাবু চালি গলে ফুটে পদ্ম মহামারী দুর্যোধন রে মহামারী দুর্যোধন চালি গলে ফুটে পদ্ম বাবু চালি গলে ফুটে পদ্ম
আরে বিপিন বলে খেলা সর্বনাশরে মূঢ় মানস আরে বিপিন বলে হেলা সর্বনাশরে মূঢ় মানস নিঃশ্বাসকে দে গোবে শ্বাস নিঃশ্বাসকে দে গোবে শ্বাস নিঃশ্বাসকে দেই গোবে শ্বাসরে মূঢ় মানস নিঃশ্বাসকে দে গোবে শ্বাস